సో పిట్టల బొర్ర వాటర్ ఫాల్స్ దగ్గర బైక్స్ అయితే అక్కడ పార్క్ చేసి ఇలా 2 కిలోమీటర్స్ అయితే ట్రెక్ చేసుకుంటూ వెళ్ళాలట. సో దీనికి ఇంకా 2-3 పేర్లు చెప్తున్నారు. సో ఆ 2 పేర్లు ఏంటో నేను గుర్తుపెట్టుకోలేను కాబట్టి పిట్టల బొర్ర అదొకటే గుర్తుంది. సో ఇంకా అక్కడికి వెళ్ళాక మన వాటర్ కేసులో వేసేసి విజువల్స్ చూపించేస్తాను. ఎంజాయ్ చేసేది గాయ్స్. ఈ వాటర్ ఫాల్స్ కోసం చాలా అంటే చాలా కష్టపడుతున్నాం. ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి, మీ ఫ్రెండ్స్తో కలిసి రండి. సో 1.5 కిలోమీటర్ ట్రెక్కింగ్ పాయింట్ అయితే చూడండి ఎంత ఎక్సలెంట్గా ఉందో. ఏమో అంతే మా వాడికి ఎగ్జైట్మెంట్ తప్ప ఏమీ లేదు. వాడు మమ్మల్ని ఇద్దరిని వదిలేసి వెళ్ళిపోతున్నాడు. మా ఇద్దరి మీదే సెటైర్లు వేస్తున్నాడు మళ్ళీ. అట్లా ఉంటుంది ఎగ్జైట్మెంట్. పాపం అని బతికి మామూలు చిన్న పిల్లోడని వదిలేస్తున్నాం. సో గాయ్స్ మీకు కనిపిస్తుంది కదా పిట్టల బొర్ర వాటర్ ఫాల్స్ అయితే. ఇప్పుడు ఇక్కడి నుంచి అయితే మనం తొందరగా వెళ్ళిపోవాలి. ఇప్పుడైతే నాకు కూడా ఎగ్జైటింగ్ పెరిగిపోయింది. ఇప్పటి వరకు నేను వెళ్ళిన వాటర్ ఫాల్స్ అన్ని వాటర్ ఎప్పుడైతే చూడలేదు. సో ఫస్ట్ టైం ఇచ్చి పడేద్దాం పదండి. అబ్బా కానీ నడవనికి మస్తు కష్టంగా ఉంది. అమ్మా 1.5 కిలోమీటర్ కిందకు వచ్చి మళ్ళీ 1.5 కిలోమీటర్ పైకి వెళ్ళి మళ్ళీ వచ్చాను అనమాట. డ్రోన్ మర్చిపోయాను. సో ఇలాంటి వాటికి వచ్చేది డ్రోన్ షాట్స్ కోసం చాలా ఉంటుంది. డ్రోన్ షాట్స్లోనే దాని అసలైన అందాలు బయటపడతాయి కదా. సో రోడ్డు చూడండి ఒకసారి, వే చూడండి ఎంత భయంకరంగా ఉందో. మా చందును అభిగాడ్ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోయారు. ఇంకొక 5 మినిట్స్లో మనం కూడా రీచ్ అయిపోతాం. నాకైతే సౌండ్కి దద్దరిల్లిపోతుంది. చూడండి ఎంత పెద్ద లెయ్యో నాయనో. నేను మరీ ఇంత దాకా రాలేదు, 1.5 కిలో మాత్రం వచ్చాను. 2 కిలోమీటర్స్ వరకు ట్రెక్కింగ్ చేయాల్సి వస్తుంది, అంతకుమించి ఏమి ఉండదు. ఎలా నడుస్తారు అబ్బాయి ఇలా? అమ్మో జారి పడ్డానంటే లేపేటోడు కూడా లేదు ఇప్పుడు ప్రస్తుతానికి సిచ్యువేషన్స్. ఇలా ఉందన్నమాట. అక్కడ కనిపిస్తున్నది అది వచ్చేసాను. అమ్మా ఎంత కష్టపడాల్సి వస్తుంది నేను అస్సలు అనుకోవాలి. ఫస్ట్ డ్రోన్ తెచ్చేసి ఉంటే అయిపోయేది కానీ మర్చిపోయాను గాయ్స్. ఏం చేస్తాం. మీకు ఒక క్రేజీ వ్యూ చూపించనా? కత్తి కదా, కత్తిలాగా ఉంది కానీ కింద నడిచే దగ్గర భయంకరంగా ఉంది. ఇంత చూడండి అబ్బా ఎలా పాలు పడుతున్నట్టే ఉంది. ఇందాక నేనైతే ఒక భయంకరమైన సంఘటన ఎదుర్కొన్నాను. ఇందాక అటు వెళ్ళాం కదా మనం. సో అటువైపు వేనే లేదు, డైరెక్ట్ వాటర్ ఫాల్స్ పక్కకి వెళ్తే ఇంత పెద్ద లొయ్యి ఉంది. అదేందో అమ్మో ఇక్కడ కూడా దిగేది. అసలు నేను అనుకోవటం అంటే సజెస్ట్ చేయడం ఏంటంటే నా పరంగా 20 to 35-40 ఇయర్స్ లోపల వాళ్ళు మాత్రమే రావడానికి ట్రై చేయండి. మిగతా వాళ్ళకి అంత ఈజీగా ఉండదు. చూడండి ఎంత బురద ఉందో, జారిపోతుందంటే నమ్మండి. ఇలా నడుచుకుంటూ వెళ్ళాలి దీని మీదకి. వీళ్ళందరూ ఎలా వస్తున్నారు కానీ నాకైతే కొంచెం కూడా అర్థం కాదు.
సో ఈరోజు లేచిన టైం ఎంత బాగుందంటే ఈ బ్యాటరీ ఉంది చూసారా, ఆ హైట్ నుంచి ఇలా దుల్లుకుంటూ వచ్చి కింద నీళ్ళకి నేలకి మధ్యలో ఇలా పడ్డది అనమాట. బతికి బయటపడ్డది బిడ్డ. నీళ్ళలో పడంటే ఓం శాంతి అలా ఉండేది. సో ఈ వాటర్ ఫాల్స్ని చూస్తుంటే అసలు ఇక్కడి నుంచి వెళ్ళాలని అనిపించట్లేదు. అసలు ఎంత బాగుందంటే చాలా ఎగ్జైటింగ్ ఉంది. ఎందుకంటే ఇలాంటి వాటర్ ఫాల్స్ని ఎవరు ఎక్స్పెక్ట్ చేయరు సాధారణంగా. అసలు నాకు మైండ్ ఇప్పటికీ నమ్మలేకపోతుంది ఇంత పెద్ద వాటర్ ఫాల్స్. వామ్మో